ป๊าด ทุกคน พ่อจ๋าและอาอายสุดปังอีหลี คิวงานในช่วงเดือนสิงหานี่ไหลเข้ามาแบบรัวๆ เลย สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลงตอนนี้นี่นะ เนาะ 4 โมงยังเข้าไปแล้ว ตาเว็นก็เริ่มจะเศร้าๆ หมองๆ เข้าไปเต็มที่ ท่านผู้ชม FC แฟนคลับ หลายคนก็กำลังจะเลิกเวียกเลิกการเลิกงาน ท่านผู้ชม บางคนก็ฮอดย้าวฮอดเฮือน บางคนก็สิหาแต่ออกห้องล่าห้องการกลับย้าวกลับเฮือน ช่วงแลงๆ แบบนี้เนาะ ฝนตกปรอยๆ บ่ฮู้ว่าพี่น้องทางฝั่งไทยหม่องบ้านหม่องซุมเจ้าอยู่นี่ฝนตกคือกันบ่ อยู่หม่องเจเบาลาวนี่ละแม่นฝนตกปรอยๆ ท่านผู้ชม แต่ว่าบ่หนัก ตกพอลักษณะคือตกฝนไล่เป็ดไล่กาไล่ไก่นะ คำโบราณเขาว่านะเนาะ ตกฮวดมาแล้วก็ไป แล้วก็ตกฮวดมาอีก แล้วก็ตกฮวดสองสามฮอบ ท่านผู้ชมเอ้ยเนาะ มาพบมาพ้อกันคลิปนี้ก็คือมีข้อมูลข่าวสารอัปเดตตารางงานเฮ็ดเวียกของวงเสียงวิหค บ่ว่าจะเป็นการนัดรวมพลคนสมาชิกของเสียงวิหค ทุกแผนกทุกภาคส่วนจะต้องได้มาพบมาพ้อกันในต้นเดือนสิงหานี่ และก็ลามไปถึงคิวงอกคิวงานของทั้งพ่อจ๋าและอาอาย ท่านผู้ชม ซึ่งเป็นศิลปินบ่กี่เท่าใดคนที่ปิดฤดูกาลแล้ว แต่ว่ายังมีคิวการคิวงานเข้ามาตลอด ท่านผู้ชมเอ้ย ก็เป็นเวลาเกือบ 1 เดือนที่วงหมอลำเสียงวิหคก็ได้ปิดฤดูกาลไปเนาะ วันที่ 1 นี่มีนัดหมายกันมาได้ ท่านผู้ชมเอ้ย หมอลำเสียงวิหค วันที่ 1 สิงหา 2569 หมอลำเสียงวิหคเข้าบ้านพักเตรียมซ้อมปีที่ 7 ป๊าด คือมาเข้าไวแท้ทุกคนเอ้ย วันที่ 1 นี่ต้องนัดรวมพลคนเสียงวิหคแล้ว ให้เข้ามาสำนักงานด่วนจะเตรียมซ้อมปีที่ 7 เนาะ แล้วกับบัดนี้วันที่ 5 สิงหาคม 2569 ปฐมนิเทศสมาชิกหมอลำเสียงวิหค และก็อลังการโชว์มัดรวมทั้งสองวง สองวงใหญ่มาอยู่ในกัน พวกเจ้าคิดสภาพออกบ่ ทั้งสองวงนี่สมาชิกรวมๆ กัน 400 500 มาอยู่ในนำกันสำนักงานเดียว โอ้ย ความสนุกความสนาน ข้อยคิดว่ามีความสุขกันแตกวื่นๆ นี่แหละท่านผู้ชม ความสุขกำลังจะเริ่มเข้ามาแล้วเนาะ แล้วบัดนี้ อันนี้คือรายงานแจ้งการของอลังการโชว์และเสียงวิหค วันที่ 1 หาวันที่ 5 มาเบิ่งคิวงานบัดนี้ คิวงานของพ่อจ๋าลูกจ๋า คิวงานของอาอายกับบอสนกพงศกรนั่นแหละ เว้าง่ายๆ คือแบรนด์ลูกชาวนาแบรนด์แหละท่านผู้ชมเอ้ย มีคิวงานเข้ามาอีกเนาะ นกพงศกร อาอาย สกุณพร วันที่ 8 สิงหา 2569 งานแก้บนของพี่บอมเบย์ที่บ้านคอนสาย อำเภออู่แก้ว จังหวัดอุดรธานี เริ่มทำการแสดงเวลา 8 โมงแลงจนฮอด 1 โมงกลางคืน ก็คือตี 1 พุ้นแหละ ส่งฟรีเนาะ ยังบ่พอ วันที่ 8 มาอีก พักอีกประมาณ 3-4 วัน วันที่ 12 งานเข้ามาอีกแล้ว พ่อจ๋าลูกจ๋า 12 สิงหาคม 2569 เสรีการไฟฟ้าสาขาหนองหาน จังหวัดอุดรธานี เริ่มทำการแสดงเวลา 12 โมงหา 15 โมง ก็คือตอนบ่ายๆ ตอนบ่ายๆ ท่านผู้ชม ชมฟรีอีกแล้วนี่ ชมฟรี นี่ ยังบ่พออีก คิวงานเข้ามาอีกตื่ม ท่านผู้ชม เดือน 8 เดือนสิงหานี่เข้ามารัวๆ เลย เอ้า 14 สิงหา 2569 งานฟู้ดเฟส แม่นบ่ ข้อยอ่านถูกบ่ งานฟู้ดเฟส สนามทุ่งศรีเมือง จังหวัดอุดรธานี เริ่มแสดงเวลา 21 โมง 30 หา 24 โมง ชมฟรี หมายความว่าตอนแลงค่ำๆ 9 โมงเนาะ 9 โมงครึ่ง จนฮอด 12 โมงบ่ เฮ้ย บ่แม่นแน่เนาะ แม่นอะ แม่นแล้วแหละ แม่นแล้ว ท่านผู้ชมเอ้ย เอ้า อันนี้ก็คือคิวการคิวงานของอาอาย แล้วก็ของพ่อจ๋า และรวมถึงย่านุ สามคนหัวเรือใหญ่เนาะ ภายใต้การนำทีมงานของบอสนก บอสนุ อายุเพียงแต่ 30 ต้นๆ บ่คิดบ่ฝันว่า เฮ้ย FC แฟนคลับติดอกติดใจการบริหารงาน พักฤดูกาลก็บ่ได้พัก วงอื่นนี่พักฤดูกาล ซอกหาเวียกเฮ็ดงานทำ ฮ้องหาเวียก ฮ้องหางาน แต่บอสนก บอสหนู อาอายนี่ โอ้ย หามื้อพักเกือบบ่มี ท่านผู้ชมเอ้ย โดยเฉพาะคืออาอาย บ่มีคอนเสิร์ต บ่มีไผจ้าง อาอายก็บ่ได้พักผ่อนเด้ เพราะว่าต้องได้ไปเฮียน จะต้องได้ไปเข้าโฮงฮ่ำโฮงเฮียนจันทร์หาศุกร์ เสาร์อาทิตย์จึงได้พัก คันเสาร์อาทิตย์แล้วบางทีก็สิมีการมีงาน ท่านผู้ชม ยังโชคดีหน่อยนึง อยู่ทางประเทศไทยเขาเจ้าอนุโลมให้น้องๆ ผู้ที่มีความสามารถ ผู้ที่มีความสามารถและได้ไปประกอบวิชาอาชีพอยู่วงหมอลำใหญ่ มื้อใดที่มีงานนี่ก็ไปงานโลด เขาเจ้าบ่ได้ห้าม เขาเจ้าบ่ได้ห้าม เขาฮู้ว่าคนคนนี้ต้องหาเงินเลี้ยงครอบเลี้ยงครัว ไปเฮ็ดเวียกเฮ็ดงานทำ มื้อใดมีงานก็สามารถบ่ต้องมาโฮงเฮียนก็ได้ แต่ว่ามื้อใดบ่มีงาน ต้องมาโฮงฮ่ำโฮงเฮียนเนาะ มาเข้าปกติ มาเข้าโฮงเฮียนกับหมู่กับครู เว้าหลายก็อยากเข้าแล้ว กินนี่ก่อน แอปเปิ้ลนะ ก็ขอฝากคลิปนี้ไปให้ผู้ที่มันบ่ฮู้เนาะ อันบ่ฮู้ว่า คันว่าอาอายนะ คันว่าพ่อจ๋ารับงานมาแล้วนะ เนาะ ต้องมีน้องอาอายอยู่ทุกงาน พวกเจ้าเห็นบ่นี่ หลักฐานอ้นต้น มีคนหนึ่งที่เข้าใจผิด น่าเสียดาย วันที่ 8 สิงหา บ่มีอาอายไป ตาบ่เบิ่ง เนาะ ตาบ่เบิ่ง เพิ่นฮูปอาอายเต็มอยู่หั่น แต่ว่าก็บ่เป็นหยังนี่ เห็นบ่ หลังจากนั้นก็ทางเพจหลักเสียงวิหคก็ออกมาโพสต์ทันทีทันใด ใส่ชื่ออาอายใส่ไปเลยบ่เนี่ย ลงฮูปพร้อม ลงชื่ออาอายพร้อม ย้านเขาบ่เห็นนะ เห็นบ่ วันที่ 8 ก็อาอายพร้อมแล้วว่ะ มีอาอายหมดแหละ แต่ว่าวันที่ 12 วันที่ 14 นี่บ่มีอาอาย เดี๋ยวมันจะเอามาเป็นประเด็นดราม่าอีก โอ้ย วันที่ 12 กับ 14 เสียดาย บ่มีอาอายอีกแล้ว ว่าไหม คืองานนี่นะ เนาะ พงศกรแบรนด์นะ คันมีคนจ้างแล้วแม่นต้องมีอาอายอยู่นำตลอด ขาดอาอายบ่ได้ อาอายเป็นตัวสำคัญในพงศกรแบรนด์ แบรนด์พ่อแบรนด์ลูก ท่านผู้ชมเอ้ย เอ้า ก็ขอฝากฝังเอาไว้ส่ำนี้แหละ ช่วงค่อยค่ำยามแลง ท่านผู้ชมเอ้ย ผู้ใดเห็นคลิปนี้แล้ว พวกเจ้าก็มีความเมตตากรุณาแต่ละคน คนละหนึ่งไลค์หนึ่งแชร์ แล้วก็เข้ามาคอมเมนต์ให้ AI มันดันกันแน่ บ่คอมเมนต์ก็มันก็บ่ดันได้ ฟีดบ่ขึ้น ยอดวิวตกแฮง ช่วงเดือนนี้ขี้ร้ายที่สุด ท่านผู้ชม จนว่าคิดท้อคิดถอยพุ้นแหละ ก็หวังว่าพ่อๆ แม่ๆ FC แฟนคลับเสียงวิหค FC น้องอาอายก็สิกดไลค์กดแชร์ให้กันเนาะ ผู้ใดมีความคิดความเห็นแนวใดต่อเหตุการณ์นี้ ต่อเรื่องนี้ ก็สามารถทักทายคอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ฮีบสิไปกินข้าวกินน้ำก่อน บางทีมื้อแลงนี่สิไปหาปูหาปลาได้ ท่านผู้ชม สำหรับคลิปนี้ลาท่านผู้ชมเพียงส่ำนี้ละ สบายดี